안녕하세요 여러분. 오늘은 제가 개별 판매 영상으로 찾아뵙게 됐고, 일단 다 빼서 하나씩 소개시켜 드릴게요. 일단 먼저 포토카드 먼저 소개시켜 드릴 건데, 시리즈는 이제 같이 구매를 해주셔야 하세요. 아니, 시리즈도 이제 개별 구매가 가능하세요. 시리즈는 개별 구매도 가능한데 다 같이 구매를 해주시면은 덤을 더 드려요. 덤도 당연히 증정을 해드리고, 앞면을 꼭 캡처해 주셔야 하세요. 그 다음 시리즈고, 전부 다 개별 구매 가능하신데, 시리즈는 최대한 전 멤버 다 구매를 해주시는 것을 더 추천을 드리고요. 제가 목소리 내고 촬영하는 건 처음이라서 좀 어색하네요. 일단은 제가 지금 편집이 너무 귀찮아서 대충 무편집으로 나갈 것 같은데, 양식 필요 없이 그냥 앞면만 캡처해 주시면 되실 것 같고, 물론 출처는 전부 다 기재해서 갑니다. 그리고 여기 나온 재고가 전부고요. 제가 마감해 놓은 거는 이제 그 채팅방에 써놓도록 할게요. 이거 홀로그램이고, 무편집 영상이라서 1.5배나 2배속을 하는 거를 더 추천드리고, 가로 포토카드고 개별 구매 가능하세요. 다 개별 구매 가능하고, 꼭 앞면 캡처해주세요. 이제 개별 폭하고 여기 나오는 것 빼고는 재고가 따로 없습니다. 최대한 빨리 지금 촬영하고 있는데, 편집이 이제 또 오래 걸리다 보니까 이건 트릭하고, 요런 도안 들어가고 요런 도안 들어갑니다. 다른 질문 같은 것도 이제 댓글로 해주시면 감사하겠고, 옵챗은 구매할 때만 들어주세요. 이거는 엽서지지 같은 거랑 4장에 한 세트예요. 포카는 여기까지고, 이제 이거 주소라벨지 이런 것도 있고, 그 다음으로는 떡매가 이만큼 들어가고, 요 떡매 하고 요 떡매, 요 떡매, 요 떡매. 출처 모르는 거는 이거 출처 모르고 이런 떡매 들어가고, 마지막으로 요 떡매 들어가는데, 요 떡매가 얘랑 시리즈예요. 이거 같이 구매해 주시면 더 나을 것 같고, 그 다음 것도 소개를 빠르게 시켜드릴게요. 그 다음은 포토티켓. 단면인 것들은 빠르게 그냥 넘어가도록 할게요. 너무 심심하면은 배속을 하는 거를 권장해 드리고, 이렇게 들어갑니다. 이제 그 외에 이런 책갈피들 다 개별 구매 가능하시고, 앞면 캡처해 주세요. 이런 것도 있고, 시리즈 같은 경우에는 뒷면을 캡처해 주시면 제대로 못 알기 때문에 꼭 그렇게 해주시길 바랄게요. 그리고 이런 애들 있고, 한 세트. 재고가 없는 애들이 많아서 이건 시리즈인데, 그리고 이게 바닥에서 촬영하는 건데, 그 소독 티슈 아시죠 여러분? 그걸로 5번인가 그렇게 소독을 했어요. 그러니까 의심 같은 거는 안 해주셨으면 좋겠습니다. 그런 재질 애들도 들어가고,
출처 모르는 것 빼고 다 기재해드리니까 좀 걱정 안 해주셔도 됩니다. 개별 구매는 이제 6,000원부터 가능하시고 일괄로 구매해주시면은 3-4배를 나누면서 들어가게 될 거예요. 2-3배 정도. 이거 이런 돈들도 있고 하고 이런 애들 아까 나왔던 것도 하나 있어요. 그리고 이제 이거 이런 입기님 출처 하트핀 버튼 같은 것도 있고 그 다음으로는 이제 밀크타님 출처 부채가 있어요. 그리고 이런 것도 있고 다른 것도 소개를 시켜드릴게요. 이건 직사각 슬로건, 정사각 슬로건들인데 여기 나오는 재고가 끝이에요. 마감된 거는 다 알려드릴 거고 이거 출처 모르는 거예요. 혹시 알고 계시는 분들 알려주시면 감사하겠습니다. 어이구 이거 이거 지금 잘 안 보이니까 카메라를 좀 더 올리면 괜찮을 것 같습니다. 좀 더 올릴까요? 이런 예쁜 애들도 많고 이거 3세트 있고 묶음 포장되어 있는데 다 개별 포장해서 갑니다. 특별한 재고 OPP가 없거나 그럴 때는 개별 포장을 못 해드리는데 이런 슬로건들도 있습니다. 있고 출처를 제가 잘못 기재하더라도 화를 안 내주셨으면 좋겠어요. 말하면서 촬영하는 건 처음이다 보니까 좀 익숙하지가 않은데 이만큼 있어요. 이제 직사각 슬로건이 들어가요. 다시 말하지만은 다시 말하는 거 아닌데 고파 같은 거 하시면은 제가 유튜브에 다 올릴 거고 올릴 거예요. 이런 애들도 있어요. 이렇게 있고 여기까지 있는데 혹시 구매 원하시면은 오픈 채팅방 링크 들어와 주시면 감사하겠고 개별 판매다 보니까 이제 6,000원씩 받고 있어요. 6,000원씩 받고 있고 일단은 구매를 해주시면 덤이 들어가는데 믹스덤이나 그런 것들이 들어가요. 일단은 시청을 해주셔서 정말 감사드리고 개별 판매다 보니까 아무튼 여기까지입니다. 그럼 시청해주셔서 감사하고 신중하게 거래해주세요. 그럼 안녕.